Sơn nó ăn ỏi đạch thế sao để luôn cần hỏi cứ mà nói đạch cả mòn khai tuân vật hạ bọc cả bọc luôn để an bà nhẹ là sao sơ prang trừ khai tuân sơ prang nhẹ là sao sơ cũng bay trừ là sao sơ bay bò là sao nhẹ là phất prum mà chạy dạt thọ việc cha ca bò để phục trang chỉ pro cái đầy nâng trừ lẹ bong nè lẹ bong pro sầm mặt cầm oi đạch sơ đạch prum mà chạy dạt có bên là bạ về tự như xiên tịch phân giang na cả đôi còn vật hay đầm bay đại sầu đầm bay dừng cho an thì xong sau này ban sự đây sắp thật là quật nhắc căng sơ bò sắp gặp oi cho chập trận cổ cho chập trận đây là một phần cầm dốc rương có nó phải đại sầu cầm dốc rương một phần đây nó là đại sầu thì ở sân nó bò sắp xa nhưng toàn lẹ giặc lời chặt nè chúa cá dương ăn đen dương cất câu tôi tới tầm nhẹ sơ chào bắt tới cái con đào này bắt ở đó bao bên chân ấy gương nhớ năng phát đọc đây đọc con đọc câu nhưng tới có tầm lúc tầm đi tới chết chi mà ra cái chào ấy bên khung nữa nắng đại khảo o của hạt đọc câu của hạt đọc đây nó hưởng nhiệt tuy buồn rút riêng cài bạch hiền một tốc để cai tôm keng chư chặt dạng nà sơ cầm ỏi lẹ đôi chỉ nhẹ căng sơ cầm bảy mặt hai buồn đó rồi mặt hai cầm bảy đòn đó tầm biên ngay sơ là mũi miên chừng ngữ sẽ tầm nhẹ sơ bảy tre mà thử sơ prang này nó ở tới xuống luôn nó ở sông sơ này chẳng sơ nó đây vật lẹ cho để hát đấy đây hết từ riêng riêng cái chư chặt hai cái phút lúc oi dừng lẽ hẳn đó đầm bay dọc sơ phai tây từ sơ bà ở mày sơ mười tiết đang bong chỉ vật rồi bay chỉ vật lắc cái lẽ này đây thì chắc cái nắp của mà đây làm cà phê nấm mây của mà tô sọ cái cam sơ bò được sơ pram sọ với đó là phê Việt Nam nên từ ngư nó phụ phép há cho từ nên chiếm sắp thành phải sọ với bong sấy và ôn sông sân đó là cầm sân lớn ói từ đó chiếm xài hay từ ơi nó miền xài nó nghe từ làm lập kì có trẻ đa tới từ chương sắp thành xài mũi cầm tốn xí mạch sấy là lưu sô sang chương sắp được thay vô phá rọt thêm nữa và khi tới tôi chọn trường vò nó phát tính phát tạo tới một mũi rồi mà tôi nó tôi chặt sẵn xanh ai on sai mà nhông của chồng rú anh của chồng rú nhông của chồng rú anh của chồng rú anh thấy nè nợ bên là anh chọn trường khuyên nhông nếu anh nợ mà nợ nhông một cái thành lập là anh thấy nè ở nhom món cứ khi pra mà đâu ai đừng ai ngày nhom nó còn nghe chừng ngữ hai cái oi đâu chiêm sập được phải sọ lấy ban chụp ai đừng là bom còn ta ai cũng thấy ai nhom mình sẽ đọc quạt tê trồn nhẹ thất tức trồn nhẹ hộp măng chụp chung con cửa xa bà nhẹ chụp nhom mình sẽ đọc nhẹ đang bay chỉ vật mà ai nhom thì mình đọc bài nhật nhom thì hãy phút sẽ chưa sắp sái lên đầy hãy có thể lọc một vị mà đó là bong xây rồi bán trạp tạm với người nó mới thể nhận thông ta lấy chi vật tích từ nghiệp phổ nó ôm được thuộc rồi nâng thì chờ sẽ đưa tập ngay của tầm biên này đừng sơ ấy thì khmê xong sơ ấy thì khmê như thế rằng sẽ đưa cứ tầm lót nơi sọc mai như nâng cho tầm lót nâng mau vì tầm na bằng chỉ cả tầm lót để đặt mùi ai đã khơi như căng sâu từ vật vì mê giúp sang giúp xa giúp một thầy nó rì con mà mình là đi rì con là nó rì con trong cá đây rì con và con căng sâu trong cá và bốn rì con đấy căng sâu trong cá mai ở vật tích con căng sâu vì mình chẳng cứ viên tầm lọt nó ngồi viên tầm lọt đôi khi mình
ចូលចិត្តនិយាយថាតាមអាយុ60អាយុ70អីសំតកម្មសិលណាច្រើនមានរឿងរ៉ាវកើតច្រើនតាមជនបទឬតាមទីក្រុងគឺគាត់ហាក់ដូចជាស្ដេចមច្ចរាជអាចកំណត់ព្រំដែនជីវិតអ្នកដែលកំណត់ឲ្យគេកម្មសិលតាមអាយុហ្នឹងក៏ຕົកដូចជាបុគ្គលជាស្ដេចនៃសេចក្តីស្លាប់អញ្ចឹងណាដូចជាដាក់ម៉ែដាក់ផឹងសម្បើមណាឯអាយុប៉ុណ្ណេះត្រូវធ្វើចេះណែអាយុប៉ុណ្ណោះត្រូវធ្វើចុះហើយទីចេះចាំប្រឡងកូនផុតអាយុ60ទៅសំតកម្មសិលទៅណាទៅហើយតើតកទេកចាស់ឲ្យប្រើការលេងកើតទៅបានបដ ாய் គ្នាឲ្យទៅកម្មសិលទៅបើនៅប្រើការកើតនៅតែប៉ះពៅរឿងហេតុគ្នាហ្នឹងប៉ុន្តែអនិច្ចំទុក្ខំនិងអនត្តាសេចក្តីស្លាប់នេះវាមានតាំងពីនៅក្នុងពោះហ្នឹងអត់បានគិតទេហើយដល់ពេលគេស្លាប់ពីក្នុងពោះស្លាប់បាន1ឆ្នាំ2ឆ្នាំ3ឆ្នាំ5ឆ្នាំស្លាប់10ឆ្នាំជួនកាលមានប្តីតែកូនមួយស្លាប់កូន2កូន3ស្លាប់មិនក៏មិនខាត់គេកុំឲ្យងាប់ទៅមកខាត់អីតកម្មសិលហ្នឹងមិនគុំទៅខាត់គេកុំឲ្យងាប់ទៅបើសិនជាយើងខាត់នៅស្លាប់ទាំងអស់នឹងបានអានឹងសូមយើងទៅខាត់គេកុំឲ្យគេកម្មសិលកុំឲ្យគេធ្វើល្អចាំចាស់ទៅសំឡឥឡូវលេះឡោះទៅនៅតែជាលបែងទៅគំនិតនេះវាជាអភិរក្សនិយមមួយដែលជាគំនិតស្ថិតនៅក្នុងលក្ខណៈអបាយភូមិនេះណាជាគំនិតសៅម៉ងខ្លួនឯងហើយទៅបដៅគេសៅបងទៀតហើយដល់គេធ្វើមិនតាមខណ្ឌទេងួម៉ៅក្តៅក្រហាយគេជាងការខ្លួនមានកម្លាំងចាំវាយគេថែមទៀតផងនឹងជាទម្លាប់មួយគេហៅទម្លាប់ខូចទម្លាប់អាក្រក់ប៉ុន្តែពុទ្ធលោកពោលដល់សិលគេកាន់តាំងពីកើតឯណោះនេះគេសិល5គេហៅសម្បត្តិវិរតិនេះវាចាក់ចំពោះសត្វដែលជួបវត្ថុដែលជួបគឺកាន់សិល5ព្រះលោកឲ្យកាន់តាំងពីកើតញ៉ាមកនោះមិនមែនសិលនឹងព្រះអង្គសម្ដែងថាឲ្យទៅវត្តទេឲ្យតាំងចិត្តឲ្យវាតាំងពីនៅកុមារតូចនោះម៉ែអើមត្រូវពរៀនកូនឲ្យកាន់សិលតាំងពីកើតមកនោះដើម្បីឲ្យខ្លាយទៅជាមនុស្សនេះខ្លាយទៅជាមនុស្សយើងមិននិយាយខ្លាយទៅជាទេវតាឲ្យខ្លាយកូនយើងឲ្យទៅជាមនុស្សព្រោះមនុស្សมันមាន5ពុកមនុស្សនិរយកោមនុស្សដេរិខានណោមនុស្សពេតតោមនុស្សភូតោនិងមនុស្សទេពអ្នកណាមានសិល5នឹងគេហៅមនុស្សភូតោមនុស្សសោមនុស្សពិតព្រោះមនុស្សនេះចេះគោរពសិទ្ធិគេសិទ្ធិឯងមិនផ្ដល់នូវសេចក្តីលំបាកទុកដល់សង្គមគឺមនុស្សនេះមិនបៀតបៀនគេមិនសម្លាប់គេមិនធ្វើជាចរកម្មដូចឆក់ប្លន់គេរកស៊ីមិនប្រឡំគេមិនកេងប្រវាញ់គេរកស៊ីធំទៅយើងនិយាយទៅថាអញ្ចឹងណានឹងមនុស្សហើយហ្នឹងរកស៊ីយុត្តិធម៌ត្រឹមទៅតាមកម្លាំងប្រាជ្ញាតាមកម្លាំងស្មារតីទី3មិនប្រព្រឹត្តខុសកាមបើសិនជាចង់បានប្តីម៉ែឪគេរៀបចំការឲ្យទៅបើចង់បានប្រពន្ធប្រដឹងតាមច្បាប់ទៅបើមានប្តីប្រពន្ធហើយគឺត្រឹមថេងប៉ុណ្ណឹងទៅកំលេះលោះអីមានស្រីមានញីមានប្រុសមានឈ្មោះឯណាទៀតបតេបតថែមទៀតអត់នេះមនុស្សអញ្ចឹងគេកម្មតាំងពីកុមារមកមិនចាំដល់ពេលអាយុ60បានដល់មួយយ៉ាងផន់ទេសិល5មកអីទៀតហួសពេលហើយទី4មិននិយាយផោមិនបោកប្រាស់មិនកុហកវាមិនត្រូវពីក្មេងមកម៉ែឪត្រូវពរៀនកូនក្មេងហ្នឹងឯងមិនផឹកទឹកស្វឹងតាមពិតសិល5ហ្នឹងគេហៅគរុធម៌មនុស្សធម៌សន្តិកធម៌មនុស្សធម៌ធម៌សម្រាប់មនុស្សទាំងសម្រាប់ធ្វើបុគ្គលដែលកើតមកជាមនុស្សឲ្យទៅជាមនុស្សពិតមនុស្សរស់នៅក្នុងសង្គមបានសពថ្ងៃគេមានសិទ្ធិមនុស្សមានអង្គការសធរអីបកកើតឡើងដោយសារពីអត់ទាន់យល់ពីពុទ្ធសាសនាយើងយ៉ាងម៉េចទេក្នុងពិភពលោកនោះគេមិនដឹងថាពុទ្ធសាសនានឹងមានមនុស្សធម៌មានសិទ្ធិមនុស្សគ្រប់គ្រាន់អត់ដឹងទេនៅប្រទេសអឺរ៉ុបគេបកកើតមកទៅឲ្យមនុស្សកាន់ច្បាប់កាន់ធម៌កាន់អាដែលយើងពិនិត្យយកសិទ្ធិមនុស្សយើងមកមើលសិល5យើងសោះគេបរៀនមនុស្សគេដែលគេមិនដឹងពុទ្ធសាសនានោះឲ្យគេកាន់សិល5គ្រប់គ្នាទៅដើម្បីបំបត្តិបងនៅអីខ្លះនៅអំពើហិង្សានៅបាណារិបានោះ
បំបត្តិបង់នៅអំពើហិង្សាបំបត្តិបង់នៅចោរកម្មបំបត្តិបង់នៅស្រីពេទ្យាបំបត្តិបង់នៅជំងឺអេដបំបត្តិបង់នៅនយោបាយញុះញង់បែកបាក់ជាពួកជាកុំបំបែកបង់នៅពាលាវាសាបែកស៊ីសងណាគេបង្កើតសិទ្ធិមនុស្សបង្កើតអង្គការមនុស្សធម៌ដើម្បីបំបត្តិរឿងហ្នឹងហើយរឿងហ្នឹងមានក្នុងពុទ្ធសាសនាយើងស្គាល់ទេថាអញ្ចឹងសិល5ត្រូវកម្មតាំងពីកើតមកហើយដល់សិល8គេហ៊ានលះមិនថែមទេគេហៅសមាទានវិរតិហ្នឹងគេទៅសមាទាននៅវត្តមួយខែ4ដងមួយខែ8ដងអីចឹងទៅសមាទានវិរតិទីសិល5សិល8នឹងថែមមកយកមួយថ្ងៃទៅរៀនតមអីខ្លះទៅកុំឲ្យបញ្ហាវាដិតពេកអត់គឺមានប្រភពនៅបាណារិបាទៅវាសម្រាប់វាលួយវាខ្សែមេធនធម្មនិយាយក៏ហត់ថប់ទឹកសបឹងបន្ថយបាយនឹងងាយទុកទៅពេលព្រឹកទៅបន្ថយគ្រឿងរំដោតរំស្រែកចាក់ការកម្រងគ្រឿងក្រអូបគ្រឿងរៀបតុបតែងរាងកាយដេកលើទីខ្ពស់អាសនៈប្រសើរអញ្ចឹងទៅមកយកថ្ងៃអញ្ចឹងទៅដល់ផុតទៅកម្មសិល5វិញទៅនឹងចឹងហើយទៅដាច់សិល5ហើយវាទៅជាមនុស្សនរោមនុស្សនិច្ចកោហើយមនុស្សដេរឆានណោហើយទៅជាសត្វដេរឆានហើយคลายទៅហើយស្លាប់ទៅកើតនរោទៅកើតជាព្រែតអសុរកាយដេរឆានឯងអញ្ចឹងបានន័យថាសិលនេះសំខាន់ណាស់សិលហើយដល់ញាតិញោមពុទ្ធបរិស័ទទាំងអស់តែសិលសំខាន់ក្នុងសង្គមនេះដល់មកធ្វើវិបស្សនានេះវិបស្សនា10ថ្ងៃនេះតើតែមានសិលហ្នឹងគេធំទៀតចឹងបានជាសិលពុទ្ធលោកពោលថាសេរៈសីលៈសីតលៈសីស័កតែក្បាលតែកម្ពូលនៃកុសលដូចផ្ទះចឹងបើផ្ទះហ្នឹងដបូលលិចភ្លៀងហូរមកធ្លាក់មកលិចទុកឲ្យបានអស់បើសិនជាសិលយើងមិនដាច់ទៅអង្គុយសមាធិទៅមួយទេកុំថាសមាធិធ្វើទៀនក៏មិនបានផលពេញវិញដែរត្រូវមានទុកពីវរីអញ្ចឹងបើអ្នកធ្វើសមាធិនៅក្នុងពេលនេះវាសិក្សា10ថ្ងៃនេះគឺត្រូវស្រឡាញ់សិលឯណាស់ហើយសិលប្រយ័ត្នសិក្ខាបទទាំងអស់សិក្ខាបទដែលលំបាកសិក្ខាបទហ្នឹងវាជាប់មាត់វាមូសាវានេះឯងអាហ្នឹងវាជាប់មាត់មកបើកភ្នែកឡើងហាមាត់ក្រោយបើបាណារិបាតអាហ្នឹងដើរទៅវាយគេលួចចតដើរទៅឆក់ហើយមេធនធម្មដៃវាចតតែមានគ្នាសូរ៉ាទៅទៀមបាយទៅឆ្នាំងជាងងំនៅបែងវាចតតែមើលនេះអានៅមាត់ហ្នឹងមូសានេះនៅបតលមកបើកមាត់និយាយមកបើកភ្នែកឡើងមកនឹងនិយាយអញ្ចឹងបានវិច័យកម្មដែលមាន4នេះយើងប្រយ័ត្នវិច័យកម្ម4នេះមុសាវិតពេសញ្ញវិតរុសវិសៈសង្ខបលាបៈនេះ4និយាយភូតធោកុហកនិយាយញុះញង់និយាយចាក់ដោតនិយាយពាក្យលេងសើចទេហាមាត់ទៅនឹងកំរនឹងប៉ះសិលប៉ះសិលកថាច្រើនចេញពីនឹងទៅចូលដេរឆានកថាទាំងអស់ហ្នឹងតែដេរឆានកថាចូលសង្ខបលាបៈពីអប្រយោជន៍នេះនឹងធ្វើសិលស្មាពិនិត្យមើលទៅវគ្គសិក្សាបស្សនាមួយគឺយ៉ាប់រឿងមាត់ហ្នឹងហ្មងយ៉ាប់សិក្ខាបទតែមួយហ្នឹងឯងយ៉ាប់សិក្ខាបទដទៃទៀតងាយដាច់ទេព្រោះយើងវាតទៅដើរទៅធ្វើហើយសិក្ខាបទមុសានេះសិក្ខាបទធម្មជាតិអានឹងវាកើតមកវាងាមកហាមាត់រហូតនិយាយរហូតអត់ចេះខ្ជិលទេឲ្យតែមានគ្នាពីរនាក់គឺមានរឿងហ្មងមានរឿងនិយាយត្បូងដៃខទេតែយូរទៅរឿងគេទៅអស់ដៃសំទៅទៀតទៅគេអស់អញ្ចឹងបានជាធ្វើធម៌10ថ្ងៃហ្នឹងវាចង់បានភាពតឹងរឹងតើមានខំស្អីតែយើងបើអន់ការនិយាយតិចទៅហើយការនិយាយនេះញាតិញោមហើយបើសិនជាខំស្អីវាចាមិនដូចខំស្អីចិត្តទេខំស្អីវាចាហ្នឹងវាថាអាចារ្យមកនិយាយ10ថ្ងៃប៉ុន្តែចិត្តនឹងត្រង់សឹងអាយ៉ាស់មិនធូរហើយមិនហ៊ាននិយាយគេដាក់ដូចដាក់តនកម្មមាត់អញ្ចឹងមិនឲ្យហាមាត់និយាយប៉ុន្តែចិត្តយ៉ាតឹងធុំចង់ងក់ចង់និយាយគ្នាខ្លាំងពេកទៅសេសវត្ត
bởi chẳng ấy bồi một thứ tay thứ chuyện với tới chứ cái hơi mốc của vọt cô vì bên hai khăn tay thò phải đấy anh cái hơi vọt cô đó mốc của vọt cô hơi phải đâu ham bị khổ á nên bị khổ thằng lái là nam mới mà tiền mốc của vọt ra bắt cọ anh bên đường ấy mà thứ cô nghi ngu bình vọt chẳng ấy mà chọn mà để chọn vọt vua chẳng ấy hơi khăn tay ta mà nô nó tà ma tới cứ nó bên nó để dương lược thói dương kia mình nghe chọp tới chặt dương mà thay chỉ bên là ma pha nó tên nó mình hàng tranh đâm châu rồi vô là đâm mình hàng tranh châu nó tới cái bàn tiền ná từ rồi vô đâm được đột tới chân về chay về chá vô rồi anh đòi xa chặt dương rồi vô thì đâm mình hàng tranh châu như thằng khăn nó đọc ngày nó đều từ một cuộc nghề từ tận ngày cưới còn đất bằng hông trên châu đá còn đất bằng hông trên châu đây còn đất bằng hông trên châu cho còn đất bằng hông trên châu hỏi đâu về cho group area bắt tầm buôn nói bên tên từ này gì khí nè phía lúc trong ban tầm đó trong ban oi chất dương ấy miền tập bắt khó miền khăn tay thôi chỉ được đọc cầm lời này cái lấy đại ca chấm rơi cầm mặt hàng ở đây dương xong chấm rơi cầm mặt hàng tới về ban ấy mà thợ bán được con một thọ vừa trái ban dày thì chấm vừa cầm mặt hàng bán pa màu trẻ bàn quay tệ bàn phật thị bàn phật hát bàn sờ ma thị bàn vì phật na nè như là tập phán từ trái ban dày thừa thọ bàn con một thọ đó về chất dương cho slong súc pa màu trẻ còn cả này chất dương với chỉ cho o với bị ba tóc và mon lọc và thô để hai nam với ở sắp ở sau đào phim màu chầm rang thò tới cao dịch đây tới o từ luôn từ đi nông trú nông bè đủ sờ lạc mót sờ bài là bay tới cao dịch đây prư khuôn prư cai chất ai chất cười sủng nóc đây sủng nóc cho sủng nóc thứ ấy có sủng nóc đà ta sẽ thích chất nóc nâng nô nên là làm một lần thì càng là khơi lịch chẳng tục hàm là ta còn là mấy các bàn thôi nơi thực đây phải cắn sắp xong khai nơi quật cho mình luôn như bàn ta đang nói bàn sọt ngọt ở đây tranh về đọc ngay ta lọc từ phía với khơi khai mà nè khai mấy khai thà vì đào mới dừng cái lọc từ với slow vì đào mới tập căn nghĩa khó nghĩa tha lọc từ với chấm nè bàn ta năng ta lọc từ với hỏi ta bàn ta năng mấy thầm một bay từ từ khăn tệ nè thập khó cứ nè chạy thì khó để cho sọc hai hỏi ta sọc hai yang bay tới luôn được nông phải cho bàn sọc chầm hơi đào về sập tới đôi chỉ định lụa đôi chỉ định lụa dân đôi thon này cá ở bàn sọc để cọt đồ trùng thô đào về riêng ở hải dụ yang mấy ta sống đọc của mấy ông quỳ quát chích hỏi sốt nơi sập tê bà tham là sốt là biết ác lấy buồn mắt hà cai trầm tệ cai chỉ thầm chết cả lần hai lần từ bên chỉ thầm ra về tự lý trong từ về tự lý chỉ thầm chết cả lần hai lần từ bên chỉ thầm ra chất căng tài chỉ chất chỉ thầm chết cả lần hai lần từ bên chỉ thầm ra thọ căng tài chỉ thầm chết cả lần hai lần từ bên chỉ thầm ra nè ta sống lúc ta sốt oi thầm bị cao ba sống ta thay chắc ta sốt ở lúc vô dân ở chất lúc là ốc rung sẵn ở đó là cái lúc vô trong tới lúc trôi chân trong tới lúc ngọc nè phải chân chờ hay đó chặt hay đó ốc và cách và cân ấy đó ngọc chân sạp là tê đa và người chọn tham gia cầu mà đi tàu trong đó hốt là tham phần năm sau tới của người chọn bàn do cái choรับtập phần đôi hai phần rồi mà nét mùi mà tham mùiรับmùi tham rồiรับmùi hay còn chẳng tì và đà phong với nhạc cả đời một kẹt còn hay còn non nghiệp phố đây nghiệp tha mà đi là bà sọt đòi chẳng ra sau mà bà sọt từng ly năng đây đôi dọc thì chỉ nghiệp vinh bàn này tha sau mà bà sọt lắp pin nô tới mà cao nôngรับtì và đà siêu vinh
ទេវតាទាំងអស់6ជាន់ចង់បានធម្មកាបាសកដូចគ្នានេះដល់ពេលដូចជាយើងនឹងបច្ចុប្បន្នថាក្រុមយិត្តមកពីឆ្ងាយហើយនេះមកប្រទេសក្រៅក្រុមយិត្តនៅនឹងនាំទៅយកឡានមួយម្នាក់6ឡាន6គ្រួសារទៅទទួលមនុស្សម្នាក់ដូចគ្នាទេវតា6ជាន់យករថ6មកទទួលយកកបាសកតែម្នាក់ដូចគ្នាចង់បានដូចគ្នាស្វាគមន៍ធម្មកអបាសកថ្មិចចឹងទៅឃើញទេវតាទាំងឡាយនេះហៅកតិនិមិត្តជាកុសលគាត់ក៏បានពោលទៅកាន់ទេវតាថាឈប់សិនគាត់ចង់និយាយថាឲ្យទេវតាឈប់សិនចាំគាត់ស្ដាប់ធម៌ចប់សិនต้องធ្វើដំណើរទៅប៉ុន្តែគាត់មានកម្លាំងតិចពេកគ្រាន់តែពោលតែឈប់សិនក៏ទៅស្លាប់បាត់ទៅលែងថាកើតទៅឈឹងទៅប្រសង16អង្គដែលកំពុងទៅស្វាគមន៍ធម៌គិតគ្នាថានាងអវសរឱកាសដើម្បីពោលធម៌គ្មានទៀតទេព្រោះធម្មកាបាសកបានខាត់យើងក៏មកសូត្រធម៌ហើយកលាកូនយំហ្មងកូនគាត់មាន14រូបយំទៅអោលោកឪពុកជាបុគ្គលមិនចេះស្អែកក្នុងធម៌ទេដល់ពេលរៀបស្លាប់តែពុកធន់នឹងធម៌ខាត់ធម៌បើចឹងមនុស្សក្នុងលោកដែលមិនខ្លាចស្លាប់មានទេសិតតែខ្លាចស្លាប់ទាំងអស់ហើយដល់លោកមុនទៅមិនទាន់ដល់វត្តផងខំកោមកសក់ដឹងខ្លួនផ្លែហើយសួរកូនឲ្យចុះលោកមុនតណោឲ្យកូនលោកឪពុកហើយនៅមិនបានបើឱកាសសូត្រធម៌នាមពេលលោកកំពុងសូត្រលោកឪពុកខាត់ធម៌ឈប់សិនមិនឲ្យលោកសូត្រតទៅទៀតឥឡូវលោកចម្រើនធម៌ទៅវត្តអស់ហើយទេកូនឪពុកមិនមែនខាត់លោកទេកូនហើយកូនមើលទៅលើនេះទៅសត្វទេវតាទាំងឡាយមកទៅខាងទេវលោក6ជាន់ទាំងអស់យករត់បណ្ដោយ50យោជមកទទួលបិតាហើយនាំគ្នាជឿនបិតាដូចគ្នាទៅនៅក្នុងខាងបាត់ទេហើយបិតាមិនទាន់ចង់ទៅចាំដាប់ខចប់សិនក៏ខាត់តែឈប់សិនទៅដល់ថាអញ្ចឹងទៅបិតាក៏លែងដឹងខ្លួនទៅមិនមែនខាត់លោកទេហើយបានកូនថាចុះទេវតាឯណាបើកូនមើលមិនឃើញផងកូនឯងមើលមិនឃើញនៅពេញតែមេឃឥឡូវកូនឯងដឹងទេទេវតា6ជាន់តើឋានណាដែលល្អជាងគេពិសេសជាងគេប្រសើរជាងគេហើយកូនផងខាងបបពុទ្ធលោកពុកបើតាមធ្លាប់ស្ដាប់ធម៌ទេសនាទេវតាឋានដុសសិនជាទេវតាមានតម្លៃជាងគេជាឋានស្អាតស្អំស្ងប់អារម្មណ៍ច្រើនជាងគេជាឋានត្រត្រង់នៅពធព្រះអំបូរធម្មកាបាសកអ្នកប្រពុតធម៌ទាំងឡាយតែងតែធ្វើដំណើរទៅកើតទីនោះដូចគ្នាដោយចឹងកូនយកកម្រងផ្កាមួយចេញទៅក្រៅឲ្យបោះផ្សងចេះផ្សងថារតណាដែលជារតទេវតាខាងដកសិនសូមឲ្យកម្រងផ្កាខ្ញុំនេះអណ្ដែតទៅជាប់នឹងចតុរតនោះនឹងឪពុកខ្ញុំទៅកើតត្រង់ហើយដល់កូនយកកម្រងផ្កាយើងកម្រងផ្កាដែលវិញដែលកងនឹងឯងគឺវត្តអតិដ្ឋានទៅកម្រងផ្កាវាប៉ើងវឹងទៅលើអាកាសបើសិនជាវត្តធម្មតាវាមិនទៅទេប៉ុន្តែដោយសារអំណាចអានុភាពនៃគាត់ទាំងអានុភាពនៃទេវតាគឺកម្រងផ្កាដាច់ឡើងលើអាកាសដូចជាខ្លែងដែលហោះឡើងវឹងទៅលើអាកាសអញ្ចឹងឬដូចជាប៉ោងដែលវាលែងដៃប៉ោងហោះមិនដែលឡើងលើអាកាសរៃទៅជាប់នឹងចតុរថឋានដុសិតទេវតាឋានដុសិតជាប់យើងមើលទៅឃើញកម្រងផ្កាទៅជាប់នឹងមេឃនឹងត្មងអត់មានឃើញស្អីទេមើលឃើញនៅកម្រងផ្កាទៅដល់នឹងកប់នៅកណ្ដាលមេឃហ្នឹងធ្វើឲ្យអ្នកស្រុកកូនចៅទាំងអស់ចាប់អារម្មណ៍ខ្លាំងអំពីរឿងទេវតាបើសិនជាមិនមានរត់ជាគ្រឿងទុកទេកម្រងផ្កាហ្នឹងវាមិនអាចទៅនៅស្ងៀមចាំបានទេអញ្ចឹងបើតតមានទេវតាពិតមានរត់ពិតហើយបានជាប់អញ្ចឹងបានធម្មកាបាសកដែលផ្ដាំកូនថោកូននៃកូនបើកូនឯងចង់បានកើតរួមជាមួយឪពុកចង់បានទៅសុខជាមួយនឹងឪពុកធ្វើទានធ្វើសិលអប់រំចិត្តយ៉ាងណាកូនទៅធ្វើឲ្យដូចជាបិតាយ៉ាងនោះ
chân bay đa nhiệt phổi hơi bay đa tại cái là nông rắp tại lia của rong cả chọn còn thà lia dân tức mấy bắp chân rồi đôi đầy lùi dân này và sửa dân rừng sầm mát thì rừng đập thôi rừng chặt bò sắp rồi sửa rừng chấm lập bắp tại cái tiệp đá pin cầm lọc liền bột tiệp đá bên từ đất nông phú đập hai đường nữa thế còn là chỗ tế về sân thích pin cả lọc bò đập vào 10 năm rồi nhưng cái đường áp phèn này tập tay cái của đầm nào vung đã tham đồ sắp bắt toàn ngày tư thì khâu xong cho ra đầu vọt phong thòm cả ba sát cái tiền ra bắt hai thì khâu xong cái đó phải được xua tham nhiều thì khâu thành lại ta nhớ thành lại một vinh hài rứ ban lực tập hòa dạng nào thì đấy ta bỏ bất phong ấy ăn miên lực tập hòa ấy thế tụm công tập ông đọc là mấy ông tự số thọ ở thòm cả ba sát đang tìm một thoát có việc slap có thoát tùng con có màu sầu thọ để liệt thì khâu tầng lại thọ mình cả mà sao là nên khót thì khâu tầng lại mình nói sầu thọ thì một con thọ ông tới có như gì chỉ mùi là ná bỏ mình khơi là ná cào từ tùng cùng phòng nó mình liệt thì khâu tầng lại thọ mình cả mà sắc thoát thì vào đà thì phá lúc nông sầm mai nước thì vào đà của mùi chón mình dần rất nói chừng thoát ở tại các nông sầm mùi được kỳ ta đã sai có chọn tập phá và có khó tại chụp sân thứ phần tài mòn tí mình toàn bằng dây chóc có lúc mà đầy tình ban trẻ cô thả bọc cơ miền bần thừa tục hơi còn đây xây ở thành lúc thành phí không được chiều lúc có miền đây sắp bài tại cái tiệp đà còn miền đây sắp bài bọc cơ này miền bần thừa tục hơi riêng sắc có đây cả lên mưa khơi tay tất cả sai chỉ vật chất ta bọc con nó còn đây đo được đây phải bọc cô được slap được đây phải được slap tới cái thang xưa rất là phải chiên lịch sử thiền trong bản thân này chỉ cách cha để những học rộng chặt hai chữ phong vô thả vay khá nợ phê để những slap tới chỉ mũi vay khá nợ phê để slap dọc tới mặt bànตอนนั้นได้เป็นหลักโพธาอัตตาเหตุอัตนาเดียเท่าเก่าเหตุเดียเท่าเราสิจ้ะครูนไอตีเป็นครูจำลึกในสลับเมื่อบุคคลนาการจบใดประปนกลใจตัวสมบัติอยู่สักเกชมัวสดใบรูเรียงใจแต่คำต้นแขกตรงอากาศอายุก่อนโยเติมมารู้ได้เคยใจไปเย็นนี่จบเพราะว่าลดชั้นบัตรเติมเนื้อสารไว้จะอักน้องลงเนี่ยเคยได้เติมมาในไออัดเมียนบุคคลนาชุนคุนคราวปีคุนเตจังเวียนแต่เตียนสันเพียงเรียนในครูบางเพื่อเจียระบาดครูนักเรียนตะปนังเตในบางสับบางสำราญเนาะแต่คราวปีเตียนสันเพียงเรียนเรียนตีตนเตเป็นประกาศเตตีตนเตมันอายกแต่เจ้าปลัวแหกนาปลัวแหกนุบางเปรียบดำเรียนเพียยิงปรังไพรเกิดกูวิจารณ์นาอันปีแต่เจ้าสำราญครูน้องเตลิสลับนั่นมันต้องอันปีสลับเตก็เอาระเบิดแต่เกิดกูบริเวณกีแต่มาอย่างก็รอเขาดับไงสลัมไพรชีวิตเกิดกูปีครูนคลานั่นปีสลับเตแต่เองเอาไว้ได้จะเรื่องระบาดกีระบาดต่างๆนั่นคือจะเรื่องของว่าต้องเอาเนื้อตัวเล็กตัวเต็มน้องตีนี่เอาไว้ได้ยังไพรควาคลาคือเรื่องครูนตาครูนสลับตะการตีนาไปจานาเตตาออกมาบางเธอเตียนเฮอร์เนบางเพื่อต่อเฮอร์เนบางเพื่อเพียงเดียเฮอร์เนเนื้อเปอันสลับเตตาอันเย็ดไอตีตนเทนาช่วยอันกลายเป็นอันครูนอันช่วยครูนอันนกจังกองควาเก็บต่ำปีจิตเลือกท่อเรียบยุนั่นที่จะสาวสับตกจมผู้เอาไว้ได้เยอะบานเพื่อคือสิ่งใดหล่อบันเตียนสาวเทียมเยอะคือจืดเรื่องตัวครูนสมัครตัวครูนสำราญโยมครูนสมัครเวียนเหมือนแบนเอาที่กัดจนมันเยอะบานเสียจังกองควาเอาไว้จะเลือเอาไว้แต่เกียร์ท่าคือกัดแต่เพื่อครูน